자, 우리 K 첫 번째 오프로딩 드라이브 코스가 이렇습니다. 우후. 계속 밟아. 뜨면 안 돼. 계속 밟아. 끝까지 밟아. 끝까지. 그렇지. 그냥 쭉 가면 돼. 오케이. 으쌰. 잘하는데. 여기 밟아. 오케이. 쭉 가. 됐어. 오, 잘하는데. 재밌지? 재밌지? 저기도 도전할 거야. 저기 한번 지금 해볼래? 나중에 할래? 지금 해? Are you sure? 오케이. 이게 최고 고난도 캐서인데 여기가 바람이 나면 더 힐이 더 저거한데 지금 한번 오케이 트라이. 앞에서 서서 기다려 잠깐. 성원이 형만 같이 가자. 제일 중요한 게 끝에 올라가서 여기서 스탑. 여기서 조금 더 가서 앞에 스탑 준비하고. 제일 중요한 게 뭐냐면은 끝까지 밟아야 돼. 끝에 가서 앞에 안 보이니까 앞에 이렇게 쭉 떨어지거나 그냥 가면 돼. 그래서 브레이크 밟으면 저게 탁 걸린다고. 그 배가 딱 걸리면 오고 하지도 못해. You wanna try it here? Okay, go ahead. If we can't make it, we'll meet you on the other side. Ready? 천천히. 여기서 조금 천천히. 여기서 좀 천천히 했다가 조금 있다가 조금 여기 이제 덜컹덜컹하니까 여기 천천히 갔다가 여기서부터 저기 밟아. 여기서부터 밟아. 계속 밟아. 그렇지. 밟아. 끝까지 밟아. 끝까지. 떼면 안 돼. 그렇지. 아이씨. 그만. 스탑. 걸렸다. 스탑 됐다. 리버스. 그대로 일자로 내려가. 조금 더 탄력. 걸렸나? 막혔다 이거. 밟아. 괜찮아. 쭉 밟아. 내려가. 천천히. 여기를 이렇게 파놨어. 봐봐. 여기서 조금 더 탄력을 받아야 돼. 어디서 뒤로 더 가. 됐어. 여기서부터 스탑. 자, 여기서부터 이렇게 하고 살살 밟아서 여기서 악셀을 끝까지 밟고 있어야 돼. 악셀 끝까지 밟아. 꽉 밟고 있어. 이쪽으로. 이쪽은 트라이. 사람 있잖아. 거긴 트라이지. 일단은 여기 트라이해야지. 일단 요 낮은 데서 여기를 몇 개 하고 그 다음에 저 높은 데 하자고. 저 낮은 데 아니면 저쪽으로 가고 싶어? 그럼 저리 가. 저 지금 모터사이클 들어가겠지? 더 올라가. 기다려. 이제 얘네도 다 간다. 버스 트랙 here. 지금 거기 간데 지금 낮은데 여기 하고 그 다음에 이제 이거 테스트하면 이쪽으로 가봐. 여기서부터 밟아봐. 또
끝까지 밟아, 끝까지 밟아, 끝까지 밟아. 계속 밟아야 돼, 계속. 꽉꽉 밟아. 밟아. 조금만 더. 으라차차. 어씨. 에어를 계속 에어를 좀 더 빼든지. 됐어, 브레이크.